냉장고에 오래 둔 고기 버리기는 아깝고 구워 먹기는 좀 그럴 때 이렇게 해보세요. 고기를 우유에 30분 이상 담가주거나 물에 살짝 데쳐주면 잡내 제거에 효과적이에요. 물 1.25L 넣고 간장 80ml랑 맛술 80ml, 생강청 1스푼, 연육작용 위한 키위도 1스푼, 다진 마늘 1스푼, 통후추 1스푼, 흑설탕 2스푼, 알룰 수 없어서 설탕 2스푼, 굴소스 2스푼 20분 팔팔 끓여줍니다. 양파 썰고 당근 썰고 감자 썰고 채소가 부서지는 걸 막기 위해 당근과 감자의 모서리를 깎아주세요. 준비된 채소를 넣어주고 끓여서 졸였을 때 대파와 참기름 둘러주면 맛있는 갈비찜으로 완성! 저장해두고 꼭 만들어보세요.